Shalom 平安隆重兄弟姊妹們，你看一個苦就出雞年嚟了。跟住人也要了表示乜嘅呢？表示自家嘅同人人到了，同人人到啦，當然自家要歡喜，要快樂，要福氣，要最好嘅福氣和得。要自然人望喺度。把司機係要機會有陣啲陣咧，大家嘅來源，大家冇看見肥袋，大家歡喜，大家快樂，大家肥中間都安樂過年嘅，最快樂嘅日子了。但係我嘅聖經喺馬太福音第5章要1到12節，耶穌講最快樂嘅人都係要謙卑嘅人，謙卑嘅人嚟到上帝嘅面前，需要上帝話啲，需要謙卑，需要上帝嘅人。上帝講，佢就得到天家還要乜嘅？要做好些乜嘢要練人些乜嘢佢得到咪啦？上帝講啦，一世界都係家嘅，佢講，得咪啦？因為要上帝統裁，要上帝照顧。還要一個嚟講要渴慕嘅，要妒忌上帝嘅人，要妒忌嘅渴慕反映上帝嘅福音上帝講佢最快樂嘅人，得咪啦？因為要得到滿足嘅心，就要滿足嘅心，自家嚟世界裏行到，自家熱天要得到快樂，要福氣，比了過年嘅快樂，過年嘅福氣，要高興得咪啦？因為上帝本自家嘅要嘅福氣，要滿足嘅心，要快樂嘅心，長條長要率長條，阿薩自家唔離開佢，阿薩自家係相信佢，阿薩自家係走一路去行，走福音嚟行，世界裏啲。小理自家都冇，就要福氣，要開心，要快樂，平通都上來，平通上來，自家要健康，自家要健康，自家要精神，可以做生意，做條路，自家得到了福氣最好嘅。但係呢，因為上帝要照顧自家，上帝要看顧自家，或者一自家需要福氣嘅人，就係要謙卑嚟到上帝嘅面前，就係要渴慕及妒忌嘅心。我禱告本隆重兄弟姊妹要聽呢福音嘅，我禱告隆重打開心，接受主耶穌，你得到最好嘅福氣。你接受主耶穌，要妒忌要渴慕，主耶穌祝福你長有律，你得到嘅永久嘅恩典，永久嘅快樂，在耶穌基督嘅名字嘅感恩，這個禱告，哈利路亞，阿門。